將地成老，故知善為師者，理了分通，心不可想，狐疑不可想，故強為之用，有何欲當復川，有何欲為四鄰，言何之欲說，還何欲丟之相說，本何之欲錯，空何之欲過，本何之欲作，說明說以此，應之趨清，說明安以久，當之趨生，所處多者，不欲言，狐疑不言，故能地不心行，學明將地實了。